안녕하세요. 일본에 살고 있는 한국인 아마루입니다. 제가 이 카메라를 지금 처음 써봐가지고 촬영을 해보고 있는데 잘 나오는지 모르겠네요. 얘가 원래 저를 따라와야 되는데 이제 화질을 높여버리면 따라오는 게 안 된다고 하더라고요. 그래서 지금 이 렌즈가 고정되어 있어가지고 시범적으로 촬영하는 거니까. 그래서 이번에 다룰 내용은 층간소음에 관해서예요. 이 층간소음 얘기가 왜 나왔냐? 어제가 이제 주말이었는데 이 층간소음, 어제 무슨 위에서 파티를 했더라고요. 저희 지금 이 맨션이 조금 특이한 게 한국인들이 절반이거든요. 제가 오늘을 기점으로 그래도 한 맨션에 4년 살다 보니까 대충 이제 파악이 되더라고요. 그래서 이제 오고 가고 엘리베이터에서 이제 마주치는 이런 순간들까지 겸해서 생각해보면은 8층의 한국인, 그리고 6층의 한국인, 5층의 한국인, 그리고 4층에 있는 저 한국인, 이 옆집도 한국인이더라고요. 그러니까 층마다 2개씩 있거든요. 그리고 3층에는 일본인, 2층에도 한국인. 한국인이 절반 이상이에요. 여기 맨션은 저기 오야상이 한국인들이 그래도 뭔가 방을 잘 쓰고 확실하게 하고 나간다 라는 이미지가 좀 강하신가 봐요. 그래서 한국인들 좀 좋아하신 편이고, 문제는 뭐냐면은 이 층간소음이 되게 위험합니다. 뭐가 위험하냐? 이게 정확하게 기억은 하고 있지 않은데 한 달인가? 아니면 반년인가? 1년인가? 잘 기억이 안 나는데 하여튼 그 기간 중에 3번이 신고가 되면은, 똑같은 내용으로 3번이 신고가 되면은 집에서 쫓겨납니다. 이 방에서 내가 월세를 내고 살고 있는데도 불구하고 쫓겨나요. 왜? 내 집이 아니기 때문에. 그래도 이제 일본 자체에서 좀 밤에 이게 떠들고 막 이러는 거, 늦은 시간, 이제 한 10시가 넘어가는, 10시, 11시 정도 이제 저녁 되는 시간, 그 정도가 넘어가면은 되게 민폐 끼치는 거라고 생각해가지고 되게 조용하거든요. 동네가 엄청 조용해요. 사이렌 소리는 어쩔 수가 없고. 그 와중에 이 층간소음이 어제 정말 엄청 나더라고요. 이 5층에 살고 있는 친구가 타마타마 한국인이고, 타마타마 그 아랫집에 사는 사람도 한국인이고, 타마타마 이 영상을 볼 확률이 적겠지만 골로 가실 수 있습니다. 5층님, 제가 어제 신고는 안 했어요. 신고는 안 했는데 어떤 식이었냐면은, 어제 한 4-5명 정도의 이제 남자 여자 파티가 꾸려졌던 것 같아요. 그 술게임 같은 걸 잘 몰라요. 근데 막 뭔지는 알거든요. 이 팅팅탱탱 프라이팬 놀이 이거 있잖아요. 막 팅팅탱탱 프라이팬 놀이. 조심하세요. 3번 신고 나가면 진짜 갑니다. 진짜로. 이게 그 소음 관련돼가지고 애초부터 이제 되게 오래전서부터 이런 문화가 정착이 돼 있던 것 같아요. 우리나라 같은 경우에 이제 층간소음 서로 막 싸움이 일어나고 이러는데, 이제 부동산에서 언급하는 내용도 뭐냐면은, 저도 언제 한번 중국인인가 베트남인인가 옆집에서 엄청 시끄럽게 해가지고 신고를 해본 경험이 있어요. 이게 신고를 해야 되는 이유는 뭐냐면은, 내가 직접 나서가지고 뭔가 해가지고 불의의 상황, 이제 좀 싸우게 다투게 되는 상황, 이런 게 발생하면은 저한테 마이너스거든요. 제가 이제 외국에서 들어왔기 때문에 외국인 신분이고, 이런 외국인 신분을 가진 상태에서 싸우게 된다, 이런 그 마이너스는 정말 안 좋습니다. 제가 나중에 가서 영주권을 받게 될 그런 때도 그렇고, 하여튼 비자를 갱신할 때, 이럴 때 하여튼 엄청나게 안 좋게 작용한다고 해요. 그런 싸움 전과가 있는 사람은. 그렇기 때문에 그런 사건들을 최소한 피하기 위해 늦은 시간에도 운영하고 있는 그 GTN이라는 이제 보증회사인가 뭔가 있어요. 거기에다가도 이제 불만을 신고를 할 수가 있거든요. 얘네들한테 신고를 하면은 일단 얘네들이 조치를 해줍니다. 그러면 잠시만 기다려주세요. 그래가지고 이 옆집 사는 호수를 말해가지고 거기로 아무래도 주의가 들어가는 것 같은데, 그 주의가 들어가는데도 불구하고 아직도 시끄럽다, 절대로 직접 가진 마세요. 문제가 커지니까요. 라고 얘기를 하거든요. 경찰한테 이제 3번 신고가 돼가지고 들어갔을 경우에 얘가 쫓겨난다라는 식으로 얘기를 들었던 것도 이 부동산이었고, 그렇기 때문에 저도 살다 보니까 밤에는 조용하게 되고, 저는 조금 이제 적응을 한 편인데 밤에 정말 조용해요. 밖에서 조금만 떠들어도 막 문 열고 나온다니까요. 문 열고 나와가지고 이만 앉지다 또 막 이러는 사람도 있어요, 심지어. 그렇기 때문에 일본 사실 때 이 층간소음에 대해서 되게 좀 주의를 하셨으면, 한 번 더 경각심을 좀 어느 정도 가지고 있어야 내가 사는데 지장이 없게, 아무런 문제 탈이 없게 그렇게 무난히 지내시기를 바라겠습니다. 하여튼 어제 층간소음 이거 팅팅탱탱 프라이팬 놀이 그거 정말 시끄럽더라고요. 이 집이 방음이 그렇게 안 돼 있는 건 아니거든요. 왜냐면은 당장 제가 이렇게 얘기하고 있는데 이 밖에서 들어보면 잘 안 들려요. 이 밖에 나가면 잘 안 들린단 말이에요. 그 정도로 이제 이 방음 잘 돼 있는데, 이게 철문인데도 불구하고 그렇습니다.
영상이 잘 나오는지 모르겠네요. 아, 이거 뭐 근데 되게 여기서 보면은 뭐 막 피부 막 다 나와요. 피부 트러블이랑 막 다 나와. 뭐 어찌됐든 층간소음에 관해서 얘기를 해봤는데, 어디 가서든 층간소음은 근데 사실 사는 사람들끼리의 매너잖아요. 같은 주민끼리도 그렇고, 내가 막 졸라 시끄럽게 해가지고 막 떠들었는데 다음날 막 이제 마침 이제 밖에 나가는데 이제 엘리베이터 타는데 옆집 사람 나와가지고 같이 타봐요. 아, 조금 그렇단 말이에요. 안 그런가? 자, 그럼 저는 여기까지만 찍고 이번 영상도 봐주셔서 감사하고 다음에 뵙겠습니다. 자, 너무 건들건들 거렸나요? 이러면서?